ซิมเบิ่งซะก่อน ว้าย ซิมบ่ได้เด้เนาะ ลง อุ้ย โอ้ย ที่นั่นวะ พุ่นน่ะ สวัสดีค่ะ มื้อนี้ยายหลอนมาอีกแล้วเด้อพี่น้อง มื้อนี้สิมาทอดไข่มดแดงใส่ไข่ไก่ มื้อนี้วัตถุดิบแต่งมาเรียบร้อยพี่น้อง สิเฮ็ดเมนูใหม่ แบบว่าคู่มื้อนั้นกินก้อย กินแกง มื้อนี้สิเปลี่ยนเมนูใหม่เด้อมื้อนี้ สิทอดไข่ไก่ อ้าว ใส่ไข่มดแดงมื้อนี้ ลองเบิ่งกับตำบักหุ่งพี่น้อง นี่ วัตถุดิบเตรียมมาเรียบร้อย เอาไข่ลงก่อน จักสามฟองเนาะ เอา นี่ เอาสามฟองเนาะ บ่เอาพอสี่ดอก มันสิหลายโพด อ้าว หอมบัวลง ฮะ นี่หอมกระเทียม หอมบัว ลงเลยพี่น้อง อุ้ย ไข่มดแดงพุ่นน่ะ มันเป็นตาแซ่บแท้พี่น้อง อุ้ย พุ่นน่ะ งามคัก อ่ะ โอ้ย มันหลายแท้เว้ย มันหลายโพดเด้นี่เนาะ เอา พอซะก่อน พอซะก่อนพี่น้อง เอาซุมนี่ใส่ซะก่อน เครื่องใส่ซะก่อน จั่งสิทอด ทอดแล้วก็สิตำบักหุ่งเลยบาดนี้ ใส่หลายมันสิเค็ม รสดีลงไป ให้เค็มไว้เด้ ไข่มดแดงมันคือแนวอื่นเด้ ผงชูรสลงไปอีกจักหน่อย บ่ใส่หลายดอกผงชูรส อ้าว ซอสลงไปอีกพี่น้อง ซิมเบิ่งซะก่อน ว้าย ซิมบ่ได้เด้เนาะ ลง นี่สิไปทอดมื้อนี้ ลองเบิ่งเมนูใหม่พี่น้อง ชวนพี่น้องมากินนำกันแซ่บๆเด้อ เฮ็ดแล้วบ่ได้นี่ พอแล้วบ่ เฮ็ดแล้วบ่แม่ โอ้ย เฮ็ดแล้วหำ เฮ็ดแล้ว เอา มาแล้วบ่นี่ สวัสดีครับพี่น้อง อยู่กับยายหลอนคือเก่าพี่น้อง สิทอดไข่ ใส่ไข่มดแดงบ่แม่ เออ โอ้ เมนูหากินยากมันบ่ ว้าย ลองๆเบิ่ง กินแต่แนวอันแกงเนาะ กินแต่แกงกับก้อยเว้ย ข้าม เปลี่ยนเมนูใหม่แล้วพี่น้อง หม้อถ่าก่อน ดังไฟ บาดนี้ ไปเอาติ๊บข้าวพี่น้อง ลืมติ๊บข้าว เอา แล้วบ่นี่ แล้วแล้ว โอ้ พี่น้อง เบิ่ง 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 เห็นบ่ เออ เดี๋ยวเราปรุงเรียบร้อยแล้วแหละ ปรุงเรียบร้อย เอาพี่น้อง ครบลักษณะ เอาสิทอดเลยเดี๋ยวบัดนี้เด้อ ยายตำบักหุ่งถ่านั่นเนาะ ตำบักหุ่งได้บาดนี้ เอา พี่น้อง ยายตำบักหุ่ง เดี๋ยวผมสิทอดเองก็ได้ โอ้ย วัตถุดิบตำบักหุ่งก็ได้มาเยอะแยะแท้พี่น้อง บรรยากาศอยู่หลังบ้านเฮานี่แหละ กินแบบบ้านๆเบิ่งพี่น้อง โอ้ย ถึงหมดแล้วยาย อาหารบ้านเฮา อ่ะ อย่ามา อย่ามา เอ้ย อย่าไป อย่าไป เอ้ย ตำบักหุ่งใส่หมูยอได้มื้อนี้ แกมกับทอดไข่มดแดงใส่ไข่ไก่ อ่ะ บ่เผ็ดปานใดดอก ย้านเผ็ดโพด เอาเสียบเลยยายเด้อ คิดว่าอยู่ ชวนพี่น้องมากินจุ่มกันเด้อพี่น้องเด้อ ว้าย ใส่ก่อน มันคือมาหน่อยเนาะ มันน้ำมัน พออยู่เนาะส่ำนี้ โอ้ย มันสิน้อยสั่น พอดี พอ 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 พออยู่เนาะ เดี๋ยว นี่ โอ้ ยายหลอนใส่ผงนัวหลาย บ่นะ บ่หลายดอกส่ำนี่ หาบอกว่ามันหลายเว้ย มันได้เดือดคักๆก่อน บ่เดือดมันสิบ่ฟู มันสิบ่ฟู โอ้ กูใส่ เอาดีๆเด้อ อย่าให้มันไหม้ บ่ต้องไฟแฮงดอก ใส่ไข่มดแดงหลาย บ่ใส่ไข่ บ่ใส่อีกเป็นหยัง พอละ พอละ พอเนาะ เออ มันสมกันละ เออ สิใส่หลายหากกว่าหั้น มันบ่สมเนื้อสมตอนได้ลูกเอ้ย เอา ตามสูตรยายหลอนพี่น้อง ทอดไข่ใส่ไข่มดแดง โอ้ บรรยากาศดีขนาดนี้ มัน ซ้อนเอาไปซ้ายละบัดนี้ บรรยากาศเย็นๆพี่น้อง ตอนค่ำแลงๆบ่ค่ำ อ้าว อันไปลง ใส่เตา นิดนึง มันคือบ่อะไรวะ ฟูอยู่แล้ว เดี๋ยวจักหน่อยมันก็ฮ้อน ใจฮ้อนกว่าคนเว้ย ใจฮ้อนกว่าคน ใจฮ้อนกว่าไฟเว้ยคนนี่ก็ได้ คนใจฮ้อนกว่าไฟ เดี๋ยวเบิ่งก่อน เบิ่งก่อน หยอดๆก่อน ยัง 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 ยังพี่น้อง ยังบ่ทันอยู่ คนใจฮ้อนกว่าไฟเด้พี่น้อง กินแต่แกงไรพี่น้องเอ้ย กินแต่แกงกับไอ้ ยังกับแม่ ก็ยังว่า แกงกับก้อยเนาะ แกงกับก้อยก็ยังว่ามื้อนี้ลอง ลองเอา เมนูใหม่ยังว่า เมนูใหม่เบิ่งดู มากินเนี่ย เปลี่ยนแบบใหม่ เปลี่ยนแบบใหม่เบิ่งดูพี่น้อง เปลี่ยนแบบใหม่เบิ่ง ช คือตำบักหุ่งนี่ล่ะอยู่นี่ สุกเล็กไว้ซะก่อนเด้อ หม้อไข่มดแดงบ่ทันสุก ฮะ สิสุกเล็กไว้ซะก่อน ไข่มดแดงบ่ทันสุก อ๋อ เออ ตำไปโลด ตำไปโลดแม่ ข้าวเดียว ข้าวเดียวเด้อวันนี้ ไข่มดแดง โอ้ย พี่น้อง คือฮ้อนแท้มื้อนี้ อากาศคืออ้าวๆ แท้วะ หน่อยยังเป็นตากินข้าวแซ่บแท้วะ อ๋อ ใส่เข้าไปแล้วเว้ย อ้าว ใส่บักหุ่งเข้าไป ใส่บักหุ่ง พอละซ้ำนี่เนาะ อย่าตำหลาย ตำหลายกินบ่เบิดเด้ ตำซ้ำหนึ่งครับแม่ ใส่หมูยอนำตัวนี่มันบอก เออ พ่ออย่าไปใส่หลาย ใส่เบิดนี่ล่ะ เพื่อมันแซ่บ คือเป็นตาแซ่บ เป็นหน่อไม้ เออ เออ แต่แซ่บตัวเนาะมันเนาะ แต่แซ่บตัวใหญ่ ชิมมันก่อน พอดีเดี๋ยวพูดจังใด แต่เก่าใส่ซ้ำนี่ว่ามันพอดี เจ้าของตำเองว่าแซ่บเองแหละ เข้มซ้ำนี่บ่ได้แล้วเด้ อ๋อ ใส่หมูยอเข้าไป เอ้า บัดนี้ผม ใส่หมูยอเข้าไป ได้ เด้อพี่น้อง ได้ที่เลยตัวนี้ ได้ที่ ได้ที่แล้ว เอ้า แม่ ได้ที่เลยนะนี่ ทอดไข่ได้บ่าดนี้ บาดนี้ ฮ้อนแล้ว ฮ้อนแล้ว โอ้ย โอ้ย ที่นั่นหรอวะ เป็นตาย้าน มา มันน้ำพี่น้อง มันน้ำ มันน้ำ มีน้ำ มันมีน้ำ มีน้ำแม่ มีน้ำไข่มดแดงบ่ น้ำอยู่ไข่มดแดง โอ้ ใช่ นี่บัดจวดๆ ด้วยบัด วางยากันแล้วยาย ลวกแขนเลย ลวกแขนเลย โย่เว้ย น้ำมันเหรอ ว่ามันน้ำมันบ่ฮ้อน มันฮ้อนเลยนะ โอ้ น่ากินคักเว้ยมื้อนี้เด้อ สิชวนพี่น้องมากินซุมกันเด้อพี่น้องเด้อ นั่น เป็นแผ่นเลยพี่น้อง วางครับ โอ้ย ซ่อนเหีย ลวกขา ลวกแขนแม่เอ้ย มันอันนั้น เป็นไรน้อง มันมีน้ำแน่น ในไข่มดแดงครับพี่น้อง มันก็เลยฟง ฟงซะเลย ฟง โอ้ ใส่จาน จานมันเลย สุกๆ ก่อน หยิบกินโลดก็ได้ตัว ยัง เอาไปใส่แกงใส่ผักหวานบ่ เออ ใส่แกงใส่ผักหวาน แกงใส่ผักหวานนำพี่น้อง อ่ะ เหลืองแฮมอยู่พี่ แต่ว่ามันแตกพี่น้อง คือสดแท้วะ สดขนาดเว้ย แล้วเรามาตำหุ่ง เดี๋ยวเด้ อ๋อ จัดผักให้ก่อน เหลือแต่ทอด มันก็เป็นจังซั่นละ ซ่างมัน บ่เป็นหยัง บ่เป็นแผ่นเด้ เออ บ่เป็นก็อย่ามัน ของธรรมชาติ บ่เป็นแผ่นพี่น้อง เพราะว่าไอ้ไข่มดแดงนี่มันหลาย ไข่มดแดงหลายกว่าไข่ มันก็เลยบ่เป็นแผ่น นี่นะครับ บ่ว่าทอดบ่เป็นเด้ ห้อยมดมาหลายแท้เว้ย ปล่อยเลยพี่น้องเด้อ พุ่นน่ะ เบิ่งเด้อพี่น้องเด้อ พุ่นน่ะ เรียบร้อยพี่น้อง มา มา บาดนี้ พี่น้อง มากินซุมกันพี่น้อง โอ้ เป็นตาแซ่บคักมื้อนี้ ทอดไข่มดแดงใส่ไข่ไก่ ฮะ ใส่ไข่หยังเกาะ ใส่ไข่ไก่ ใส่ไข่ไก่นะ ใส่ไข่พี่น้อง ใส่ทอดไข่มดแดงใส่ไข่พุ่นน่ะ เอ้ย บ่ว่าไข่ซื่อๆ แล้วย่านบ่ฮู้จักอันนึง แต่ว่าใส่อันนี้หลายโพดนะแม่เนาะ ใส่ไข่มดแดงหลายพี่น้อง พี่น้องพุ่นน่ะ ปวดจุ่มพุ่มเลย เอาแม่ สดกินเลยดีกว่า โอ้ย มา มาลองพี่น้อง อยากกินทอดไข่มดแดงนะ ลองเบิ่งเห็น เมนู ก่อน แนวนี้มันจังแซ่บ มา ผมว่า มา มาพี่น้อง บ่เคยเฮ็ดจักเทื่อเด้ มาลองมื้อนี้ เออ เป็นจังได๋ เป็นมื้อแรก โอ้ย ไหนคืออยู่บ่ ฝีมือเจ้าของอ่ะพี่น้อง มา มาพี่น้อง แน่นอน แน่นอน ดีเลย แซ่บของแท้อยู่พี่น้อง ไข่ ไข่ เนี่ย ไข่ ฮะ เขาก็เข้าห้องน้ำพี่น้อง มา มา มาแซ่บๆ นำกันเด้อ มีแต่ก้อยเนาะ ยามใดก็ได้ มีแต่ก้อย อยากเปลี่ยนใหม่หวะ ลองเบิ่งกันนะ กูย่าง ถึงหมดแล้วจ้ะ ถึงแล้ว เออ นี่ ตำใส่หมูยอ บักหุ่งก็ได้มื้อนี้ ไปลวกมือ สุดยอดคือใบอ่อนพี่น้อง เป็นอาหารบ้านๆ เฮาแหละพี่น้องเอ้ย กินกันได้เนาะ ตำบักหุ่ง สุดยอดเลย อย่ามองข้ามเด้อพี่น้องเด้อ ผัดชีว่า เอ้ย เฮ็ดกินเป็นแนวบ่แม่นเด้ เฮ้ย เขาเจ้าเฮ็ดกิน ตัวนี้แซ่บเด้นี่ เขาเจ้าเฮ็ดกินอยู่เด้แม่ นั่นบ่ นี่แหละแซ่บ แม่น กินแต่ก้อยหลาย แม่น เปลี่ยน แกง ก้อย วนไปมา กินตัวนี้แนวทอดใส่ ทอดใส่ไข่ หมกใส่ไข่ก็แซ่บเด้ มันมีตัวนี้แหละครับ ก็ทอด เอากันเนาะ คำใหญ่โพดๆ กัน ทำง่ายพอไหมพี่น้อง เนาะ มันนี่เป็นอึ่งๆ พี่น้อง นะ มันหลักเลยบ่เย็นช่วยๆ ปานใด เอา เหงื่อย้อย เหงื่อยัง อากาศมันเปลี่ยนแปลงหลาย อย่าเอาอันผักกระโดน อยู่บ่ได้ ตักเอาแม่ บ่วงเอาเลย เอาบ่วงใส่ลูก บ่เข้ากันเนาะ บ่เข้ากันใช่แล้วโพด ต้อง ใส่ไข่มดแดงหลายโพด มันเลยบ่เข้ากัน เวลาบ่แซ่บบ่เข้ากันบ่แม่นเด้อ อันนี้มันคนบ่เข้ากันพี่น้อง ไข่มดแดงกับไข่ไก่บ่เข้ากัน ก็เลยบ่เป็นแผ่น งานว่าเป็นไง แล้วก็เป็นอยู่หรอวะ ยำแตกปุ๊บแปะแปะเลยเนาะ นี่แหละสุดยอด กินเป็นบ้านคือบ้านเฮา อาหารบ้านเฮาพี่น้อง อาหารชั้นสูงนี่ อาหารชั้นสูง กินแผนสูงคือว่า กินแผนสูงเหรอ ผู้เฒ่าเพิ่นว่า แผนสูงยังไง กินชั้นสูงยังไง บ่ เฮาว่าจะกินแผนสูง ได้ ชั้นสูงคือไข่มดแดงมันจะสูง ชั้นสูงอะ อ๋อ ขอโทษขออภัยเด้อพี่น้อง เอาผักกระโดนดุบกับอันนี้ลองเบิ่งก่อนนะ ทำเหมือนบ่ล่ะ เฮ็ดไปยาเจ้า ผักกระโดน ผักกระโดนดุบไปหยัง ดุบกับตำบักหุ่ง โอ้ย ยายหล่อนเลยอะ อ้าว จำผักกระโดนใส่แกะต้มไก่เลยเว้ย ต้มผักกระโดนใส่ต้มไก่ ตักเอาไหม เสร็จแล้วเนาะ หมู่คนยังว่า โอ้ย ว่าซั่น อิหยัง ต้มไก่ใส่ผักกระโดนว่าซั่น อ้าว มันหลายแบบหลายฟิล์ม มันแม่นอีหลีบ่ว่าบ่ให้ตั๋วได้ มีอยู่บ่เนี่ย แม่นอีหลีเด้หำ น่ะ ก็แม่นอีหลีว่าบ่ให้ตั๋วได้ มันก็ฝาดตัวเนาะ บัดพอดี ลองมันก็น่า มันคือเขาตั๋วกูบ่ บวย ผัดบ่ฝาด จั่งว่าเฮาเงิดสิตาย ซ้ำต้มปลาหลดใส่มะขามป้อมละ เออ แม่น แม่น เออ เอาไป จั่งซี้แล้วพี่น้อง คุยกันเด้อ หลายคนเฮ็ดหลายเป็นหลายอย่าง ดูเอาคำใหญ่ เอ้า ตำบักหุ่งกับหลาย น้ำลายหายอ่ะ เนาะ ตำหลายโพดเนาะ บอกไว้ใส่หลาย กินบ่เบิด ตัวพี่น้องเฮากินยัง แต่ว่าแซ่บอีกอย่างพี่น้อง ทอดกินอย่างเดียวยังแซ่บเนาะแม่เนาะ แม่นบ่ น้ำแป๊บๆ ไข่มดแดงเฮ็ดจั่งใดก็แซ่บ แต่ว่าผิดอย่างหนึ่ง เป็นหยัง สมของบ่มีเลือดมียางแล้วเนาะ ฮะ กินสมของบ่มีเลือดมียางแล้ววะ กินแล้วท้องบ่เว้าอยู่คือเก่า เป็นกับลาบกับปู ไข่มดแดงเลยบ่ โอ้ ของบ่มีเลือดมียาง เพิ่นว่า แต่มันก็แซ่บ มันก็ดี มันบ่บาป ว่าไง มันอุ่นบ่อุ่นท้องมันเด้ กินแล้วมันก็หิวง่ายเว้ยพี่น้อง หิวไวคือเก่า กินแล้วมันก็สวยตึ๊บเลย แกงเห็ดละโงก กินตัวได้แฮงเมื่อย เห็ดละโงกว่ะ เห็ดบ่ ให้กินแนงอันนี้เนาะ มาเด้อ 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 กินข้าว พี่น้อง กินข้าวนำกัน ไปไสน่ะ ไปแล้ว พอได้แล้ว นี่ไรแม่ อิ่มเลยครับ กินนี้หลายแซ่บ โอ้ มักอีหลีจน แซ่บ แซ่บ พี่น้อง หัวปลาอีบานนี่เสร็จตลอดเว้ย บาด ข้าวจะแนมเดียว เออ เออ ข้าจะยุบตำหู ยุบบ่ได้เด้อ อิ่มแล้วพี่น้อง อ่ะ แซ่บหลาย พี่น้องนะเบิ่งงัวพี่น้อง เพิ่นมารอเบิ่งงัว เอาครับ คลิปนี้ เอาซ้ำกันครับพี่น้อง ก็ได้ อัน ทอดไข่ใส่ไข่มดแดงพี่น้อง บ่ได้กินจักเทื่อ กินแต่แกง กินแต่ก้อยหลาย เปลี่ยนเมนูบ้างนะครับ แล้วก็ส้มตำใส่หมูยอนะแม่เนาะ แม่น แซ่บของแท้ ฝีมือยายหลอน โอ้ พี่น้อง แซ่บอีหลีพี่น้อง แซ่บอยู่ เอาก็ขอบคุณพี่น้องทุกคนนะครับ ที่ให้เกียรติติดตามรับชมช่องของโป่ง Channel ฝากกดไลค์กดแชร์นะครับเด้อ เอาแม่มีหยังฝากพี่น้องบ่ ให้พรพี่น้องเนี่ย มันก็อากาศเปลี่ยนแปลงพี่น้อง เดี๋ยวก็ร้อน เดี๋ยวก็หนาว รักษาสุขภาพสู่ผู้สู่คนเด้อ จั่งใดก็ได้ ให้อยู่ดีมีแฮง ให้บุญค้ำนำสู่เบิดสู่ผู้สู่คน คิดเงินก็ให้ได้เงิน คิดทองให้ทอง ให้มีอายุมั่นขวัญยืนเด้อพี่น้องเด้อ อย่าลืมฝากกดไลค์กดแชร์ให้ยายหลอนแหน่ อย่าลืมกด หมากกระดิ่ง หลงเลยพี่น้อง เว้าไปมาหลง กดกระดิ่งเด้อพี่น้องเด้อ เท่านี้ละพี่น้องวันนี้ ครับผม สวัสดีครับ ค่ะ สวัสดีค่ะ